เช้าค่ะ คั่วหยังแต่เช้า คั่วหอมกระเทียม เฮ็ดหยังอีกเนาะ เมนูหลัก เมนูลดความอ้วน กินหยังดอก กินแต่เมนูนี่ล่ะ เอาเนี่ยแซ่บเนาะ อาหารอีสานเด้นี่ กินกับบ่อ้วนนำ เอ้า ถ่ายเลยจิ สวัสดีครับ ผมดาบตำรวจธนากร ศรีไทยคำ สังกัด สภ.สว่างวีระวงศ์ จังหวัดอุบลราชธานี เดี๋ยวกำลังคั่วพริก หอมกระเทียมอยู่ เดี๋ยวจักหน่อยจะบอก แป๊บนึง ครับ นี่ครับ พริกคั่วสุดท้าย เบิ่งเด้อพี่น้อง บริเวณข้างๆยังมืดอยู่เด้อนี่ แค่ตะเดิดตะเดินอีหลีเด้อนี่ พริกมันสุกเร็ว เราก็ต้องคั่วสุดท้าย คั่วทีหลัง หอมกระเทียมคั่วก่อน เพราะมันนานสุกกว่าพริก แป๊บเดียวเนี่ย เอา คั่วซะก่อนนะพี่น้องเด้อ หันกล้องขึ้นมาพี้ ผู้หนึ่งมันจะมาเบิ่งต่อ เขาก็หันกล้องขึ้นมาพี้ ก็ช่วงนี้เนาะ แป๊บนึงใช้เวลาให้เป็นประโยชน์ ก็ฝากความห่วงใยจากสำนักงานตำรวจแห่งชาติ ตำรวจภูธรจังหวัดอุบลราชธานี สถานีตำรวจภูธรอำเภอสว่างวีระวงศ์ จังหวัดอุบลราชธานีครับ ก็ฝากความห่วงใยในการใช้รถใช้ถนน ขับขี่มอเตอร์ไซค์ก็สวมหมวกกันน็อกหรือหมวกนิรภัย คนซ้อนคนขับ ขับรถยนต์ อย่าลืมคาดเข็มขัดนิรภัยครับ อย่านั่งขอบกระบะครับ อันตราย ให้นั่งพื้นกระบะ สำหรับพลขับก็ดื่มไม่ขับ เมาไม่ขับ อย่าใช้ความเร็วเกินกฎหมายกำหนดครับ อันตราย มอเตอร์ไซค์ก็อย่าใช้ความเร็วเกินกฎหมายกำหนดคือกันนะครับ มอเตอร์ไซค์ โดยเฉพาะบิ๊กไบค์เนาะ เพิ่นมาแต่ละเทื่อนี่ บู๊ 100 กว่า รถว่างๆ กันแล่นวิว แต่ว่าระวังหลุมทางหน้านะครับ หลบหลุมบ่ทันนี่ อันตรายเด้ บิ๊กไบค์นี่อุบัติเหตุหลายอยู่เด้ นี่แนวป้องกันอย่างหนึ่งคือหมวกกันน็อก ที่ผ่อนอันตรายครับ ที่เฮาเกิดอุบัติเหตุได้ เจ็บหน่อย เจ็บหลายก็จะเป็นเจ็บหน่อย บางเทื่อก็จะบ่เจ็บเลยล่ะ เพราะเฮาใส่หมวกกันน็อกกันไว้ ไปครก ไปครก เอามาให้เบิ่งนะ เอาไปดีเถอะดอก เอา บ่ได้ดีเด้นี่ ใส่จานไว้ เสร็จแล้วครับ พริกหอมกระเทียมคั่ว มื้อนี้เฮาสิมาป่นปลากระป๋อง อ่านเบิ่งคือหยัง จั่งใด ผู้ซื้อมาอ่านว่าจั่งใด ทูน่า ทูน่าอิหยัง ทู บริน บริน ปลากระป๋องยี่ห้อหยังเนาะ ปานเนาะ ซื้อมาคือบ่อ่านว่าจั่งใดเนาะ จักบาทเนี่ย จักบาท พวกอูซื้อมา ลดราคานะคะ 50 เปอร์เซ็นต์ นี่เด้อ ทูน่าชนิดก้อนในน้ำเกลือ ทูน่าชนิดก้อนในน้ำเกลือ ทูน่าชนิด ปลาทูน่า มีสองป๋อง ป่นป๋องหนึ่งก็พอดอก อย่าคิดหลาย จ่งให้กินนำแหน่ โอ้ย กินนำอีดอก คนบ้านเดียวกัน กินนำกัน คือหลายโจ คนบ้านเดียวกันกินนำกัน ยามมื้อเช้าห่อไปบ่เหลือให้กินจักคำ แต่คนข้างบ้านก็ยังแบ่งให้สู่กันกินอยู่เนาะ ฟ้าว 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 มันสิแจ้งก่อน แม่นบ่เนาะ สำหรับท่านที่จะเดินทางไกลไปต่างจังหวัด ก็อย่าลืมครับ ไปฝากบ้านไว้กับตำรวจ ประชารัฐร่วมใจดูแลความปลอดภัยบ้านประชาชน ฝากได้เบิดปีครับ สำหรับจะเดินไปทางไกล ไปต่างจังหวัด 2 มื้อ 3 มื้อ กล้องอยู่ทางพี้เด้อ อย่าสิหันไปทางอื่น ไปมื้อเดียวก็ฝากได้ ถ้าไปต่างจังหวัด เทื่อกลับไปต่างจังหวัด ติดธุระติดพัน ก็โทรมาบอกเพิ่น ติดหมื่นติดแสนได้บ่ธุระ อยากได้เป็นล้านหมดแล้ว ความในใจ เป็นจังได๋พี่น้อง ลอตเตอรี่ออกเมื่อวานนี่ อู้ สามใบ คุณไม่ถูกรางวัลใดๆ ถืกได้ว่า ถืกหยัง ถืกใจ โอ้ ถืกอีหลีบ่จัก ตั๋วเมียบ่จัก อยู่นำกันต้องเชื่อใจกัน ไว้ใจกัน เฮ็ดงานนำกันก็ไว้ใจกัน โอ้ ก็ไว้ใจแล้วเนาะ คันเพิ่นถืกเพิ่นบอกก็ว่าเพิ่นบอก คันบ่บอกก็ว่าบ่บอก ถ้าเอาแต่เนื้อปลาเด้ น้ำเฮาบ่เอา เอาแต่เนื้อ เอาเลยพี่น้องเด้อ ไปเฮ็ดคือเพิ่นเด้อ ป่นปลาทูน่า ป่นปลาทูน่า ชนิดก้อนในน้ำแร่ แซ่บเด้อพี่น้อง เอาแต่เนื้อเด้อครับ ถ้าแฟนคลับที่อยู่ต่างประเทศหาปลา ปลาดุก ปลาเค็งไปมันบ่ได้ก็นี่ล่ะ ทูน่านี่ล่ะ นี่ล่ะ อ้ย จะ เข้าห้างสรรพสินค้า พี่ไก่กันนี่เด้อ โอ้ย ไปพอ เจ็บบ่ อันน่ะมันออก เดี๋ยวสิพาไปย่างดอก ย่างห้างบ่ บ่ ย่างแถวนี่ล่ะ แถวบ้านเนี่ย ให้ลุงดาบเฮ็ดกับข้าวแล้ว ตื่นแต่เช้าช่วงนี้ต้องพาหมู่ไปย่าง ไปทำภารกิจส่วนตัว เพราะหมู่อาการบ่ดี จักผู้ใดมาลอยฟัน บอก โอ้ย ตอนนี้ โดน ลอยยังดอกเว้ย อ๋อ กะดีโตนมัน มันก็ไปยาก ไปยาก ลำบาก เฮาต้องผูกไว้เด้ บ่ให้มันไป เดี๋ยวแผลมันจะเป็นหยัง สิเว้าหรือสิมาเฮ็ด นะ เห็นบ่ ถ้าเฮาเบรกกึ๊ก เบรก ABS นี่หยุดจึกโลด ใส่น้ำปลาร้าลงไปน้อยหนึ่ง อย่าใส่หลายเด้อ มันสิลวงน้ำ ลืมบอกเครื่องปรุงนี่เนาะ น้ำปลาร้า เกลือ ผงชูรส สามอย่าง ผักก็บ่มาใส่ มาห้อยมาเฮย ผักในตู้เย็น เดี๋ยวจะห้อยก็ได้ มืด ผักในตู้เย็น เฮ็ดอันนี้เป็นคนบ่ค่อยมากินผักปานใดดอก ปานใดดอก แตงถั่วในตู้เย็นก็มี คันเฮ็ดก็เฮ็ดโลดๆ นี่แหละพี่น้องเพิ่นน่ะ เติมชูรสนิดนึง เอ้า ช้อนมีอยู่ตัวนี้ ใส่จักเครื่องช้อนพอเนาะ โอ้ย ใส่ส่ำใดก็ใส่เถาะ เจ้าของกินบ่ได้ให้กินนำ เอ้า ก็จ่งไว้ให้อยู่เด้อ หนึ่ง ป๋องหนึ่ง เจียวไปผัดก็ได้ตัว ฟ้าว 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 ผัดใส่ผักคะน้าก็แซ่บเด้อนี่ ผัดใส่ผักคะน้า ผัดใส่ผักคะน้าหวานนี่ก็แซ่บ ปลากระป๋อง ปลาทิม แกงก่อน ชิม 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 เอาออกก่อนสัก เดี๋ยวเพิ่นสิให้ ไหนบ่เป็นดอก มีแต่เขาให้ พอแล้ว สุดยอด ตักใส่ถ้วย ตักใส่ถ้วยหรือใส่กระบับ ถ้วยนั่นเนาะ ใส่ก็ใส่ ง่ายแล้ว อาหารเที่ยงมื้อนี้ ป่นสุด ป่นทูน่าในน้ำแร่ เสร็จเอา เสร็จแล้ว ผักหญ้าก็บ่มี เออ เนี่ย มันมา ก็แล้วบ่ ไปยังว่าหันมา ก็ว่า เอ้า ทะเล โอ้ย แกว่าจังได๋เนาะ เสร็จแล้วครับ ป่นปลากระป๋อง เดี๋ยวอันนี้ห่อกัน ทูน่าชนิดก้อน ปลาทูน่าชนิดก้อน ป๋องละ 17 บาท หันภาษาอังกฤษขึ้นมาตั้งหัวติดๆ ดังๆ พี่น้องสิอ่านได้บ่ เออ ทูน่า เพิ่นลดราคา 17 บาท 50 เปอร์เซ็นต์นะคะ ลด แต่ก่อน บิ๊กซี เที่ยวก่อนซื้อมา 40 บาทเท่าไหร่ ซื้อมาในเซเว่น มันใหญ่กว่ากัน อันนี้มัน ตัวนี้ขนาด 37 บาท ขนาดกลางเปล่า 34 บาท ขนาดกลาง ขนาดนี้ประมาณ 40 บาท ป๋องหนึ่ง ใครที่เข้ามาชมแล้วก็อย่าลืมกดไลค์ กดแชร์ กดติดตามครับ ช่องอาหารอีสานปะอูพาเพลิน อย่าลืมกดกระดิ่งนำ ถ้าเพิ่นสิให้ผมมาบอก คือบ่บอกกดกระดิ่ง เพิ่นว่า มีกดหยังอีกบ่ เร่งด่วนให้ไลน์แจ้ง 191 คนเจ็บคนป่วย 1669 ช่วงนี้ก็ใกล้เข้าหน้าแล้งแล้วครับ ระวังฟืนไฟ ดับให้เรียบร้อยก่อนออกเดินทางไปทำงาน อย่าลืมปิดประตูหน้าต่างนำเด้อ ล็อกกลอนให้เรียบร้อย ฝากบ้านกับคนข้างบ้านไว้ ถ้าเดินทางไกลไปต่างจังหวัดก็ไปฝากบ้านไว้กับตำรวจ เอาบัตรประชาชนไปแจ้งความจำนงได้ครับ เดี๋ยวเพิ่นจะจัดเจ้าหน้าที่มาดูแลให้ เอา แค่นี้ล่ะ ผู้ทางหลังเพิ่นนั่นแล้ว ก็ฝากความห่วงใยแค่นี้นะครับเนาะ มื้อนี้ สวัสดีครับ คือบ่อย่าลืมโบกรถงดคาดแหม นะ เพิ่นจำได้ อย่าลืมครับ โบกรถงดคาดสำหรับผู้ใดจะเดินทางไปสังสรรค์ จัดเลี้ยงสังสรรค์ มีบ่ บ๊ายบาย สวัสดีครับ สวัสดีครับ